안녕하세요. 꼬시조아입니다. 오늘은 팝콘 베고니아를 소개해 볼까 합니다. 팝콘 베고니아 처음 구입 때 모습이에요. 베고니아도 종류가 정말 다양한 것 같아요. 그 중에서 키우기도 순등하고 사계절 꽃을 피우는 팝콘 베고니아를 소개해 볼까 합니다. 또 꺾어서 흙에 꼽기만 해도 삽목도 잘 되는 순등이에요. 겨울에도 꽃이 피었어요. 22년 1월 모습인데요. 꽃이고 길어진 줄기들을 잘라줬더니 새순들이 돋아나고 있어요. 하트를 닮은 팝콘 베고니아 잎은 끝이 뾰족하고 불규칙한 톱니 모양으로 다소 안으로 오그라들듯 하고 잎 겨드랑이에서 꽃이 펴요. 5월 말이 되니 화분이 넘칠 만큼 잎이 풍성해지고 봄의 빛을 듬뿍 받아서 잎색이 검붉은 적자색으로 변하고 여기저기 꽃도 풍성해지고 있어요. 팝콘 베고니아는 사계절 꽃이 피는 사철 베고니아 종으로 꽃은 겹꽃이에요. 잎이 지저분해 보여요. 평상시 물주기는 꽃과 잎에 물이 안 닿게주다가 잎에 먼지가 뿌옇거나 지저분할 때 잎 전체에 시린지를 해주면 잎이 빤딱빤딱 윤기가 돌아요. 물기를 대충 털어주시고 성장기엔 금세 말라서 깨끗해진 잎은 광합성이 더 잘 될 거예요. 겨울부터 쉬임 없이 꽃이 피고 있는 팝콘 베고니아는 꽃도 정말 오래가요. 꽃이 팝콘을 닮아서 팝콘 베고니아인데요. 학명은 베고니아 샘퍼프로렌스이고 팝콘 베고니아는 유통명이랍니다. 여름이 되면서 해가 베란다 밖으로 빠져나가 그런 건지 아니면 광합성 색소 때문인 건지 잎색이 다시 녹색으로 서서히 변해가요. 꽃색은 빨강, 분홍, 흰색이 있는데 흰색이 가장 팝콘 느낌이라 찜했다죠. 몽글몽글 앙증맞은 꽃송이가 정말 팝콘 같아요. 팝베는 겹꽃이고 사철 베고니아는 흙꽃이에요. 생육 적정 온도는 20에서 25도씨, 월동 온도는 10도씨 내외랍니다. 꽃이 피고 지고를 거듭하며 잎색도 계절 따라 변해가고 있네요. 해가 부족하면 줄기가 우짤하고 색깔 있는 꽃은 꽃색도 연해져요. 9월이 되니 잎에 물이 다 빠졌어요. 팝콘 베고니아는 꽃잎이 납작하게 접혀 있다가 팝콘이 터지듯이 활짝 피어서 팝콘 베고니아라고 불러요. 사철 베고니아는 수꽃과 암꽃이 한 그루에 피는 자웅동주 식물이랍니다. 암꽃은 꽃잎 아래 하얀 꽃받침이 있어요. 색깔 있는 사철 베고니아, 암꽃은 어떤지 볼게요. 다홍색 꽃잎 아래 하얀 꽃받침이 있어요. 10년 넘게 함께한 요 아이는 거리 화단에서 흔하게 볼 수 있는 꽃이에요. 꽃이고 자란 줄기를 잘라 삽목하면 금세 부자 될 만큼 꺾꽂이 삽목도 아주 잘 돼요. 팝콘 베고니아는 꽃받침에 핑크색 물도 드네요. 가을이 되니 꽃도 풍성해졌어요. 첫 구입 때보다 정말 많이 자랐네요.
가지치기를 잘해주고 봄과 가을에 비료도 챙겨줬더니 소담한 수영으로 꽃도 풍성하게 핀 것 같아요. 10월 말이 되면서 팝콘 같은 꽃송이를 펑펑 터뜨리며 꽃이 절정에 달했어요. 눈송이 같기도 하고 장미꽃 모양 같기도 한 것이 가을 햇살이 스며들면서 핑크빛이 감돌아 더욱 스윗하네요. 팝콘 베고니아는 정말 사계절 쉼없이 꽃을 피우는 것 같아요. 분홍이랑 빨강이도 갖고 싶네요. 한바탕 꽃잔치가 끝났는데도 계속 꽃봉오리들이 한가득이에요. 베고니아는 줄기에 수분이 많아서 과습시 물을 수 있으니 약간 건조한 듯 키우는 게 안전해요. 물주기는 겉은 마르고 속 크기 손가락 한두 마디 정도 말랐을 때 주고 장마철엔 좀 더 건조하게 주며 겨울에는 잎이 힘이 없거나 분액이 대부분 말랐을 때 주고 있어요. 요아이는 우짜란 사철 베고니아를 삽목해 외목대로 키우고 있었는데 이번 겨울 한파에 깜빡하고 문을 늦게 닫았다가 외목대랑 오래 키운 녀석들까지 모두 꽃별로 보냈다지요. 23년 1월 현재 모습이에요. 월동 온도가 최저 5도까지 떨어져도 버티긴 하지만 너무 추우면 생장이 멈춰서 꽃봉오리가 있을 경우엔 꽃을 못 피우니 거실로 옮겨 해 잘 드는 곳에 놓고 관리합니다. 초겨울부터 한파주의보로 베란다 온도가 5도까지 내려갔는데도 그대로 두었더니 만지기만 해도 잎들이 떨어지고 남아있던 꽃봉오리들은 피지도 못한 채 시들었어요. 가지치기에서 좀 쉬게 해줘야겠어요. 봄 되면 언제 그랬냐는 듯 풍성해질 거예요. 구독, 좋아요, 알림은 편집한 보람을 느끼게 해줍니다. 찾아주시고 시청해주셔서 감사합니다. 새해 복 많이 받으세요.